우리 집만 가나디 없었는데 우리 집도 생겼어요. 강원도에서 댕주 파고 옴. 제가 너무 좋아하는 불멍 카페. 아 재밌어. 저 요즘 조조 보는데요. 다들 최애 누구세요? 엔녀바바잖아. 엔녀바바 나오는 편. 이거 삼각대. 이거 귀여운데? 이게 뭐야? 이거 네? 저 나중에 나와. 스포야 스포. 끝이야? 끝이야. 저는 조타로요. 하하, 제 남편이에요. 인사하세요. 괜찮은데? 오늘 립 맘에 들어서 찍었어요. 립다 하는 분 없나요? 립다 당하고 싶어요. 이란 자유시위도 다녀왔어요. H. 라코 양말 게시. 제발 우사기 모몬가 카니 중에 주세요. 모몬가 얕다요. 벌써 벚꽃이 피나봐요. 다들 벚꽃 보셨어요? 오랜만에 일상 끼려봤는데요. 더 열심히 올려볼게요. 빠잉!